سبحان الله، الحمد لله، لا إله إلا الله، الله أكبر، الله أكبر، الله أكبر. سبحان الله العظيم. لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. সুবহানাল্লাহ। এই ভাইর চোখ নাই, দৃষ্টি তোয়াফ কররা, আলহামদুলিল্লাহ, আল্লাহর ঘরো। আল্লাহু আকবার। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আশা করি আপনারা এখন এই যে ভিডিওটা দেখরা, আপনারা সব ভালা আছইন, আলহামদুলিল্লাহ। আর আপনারা বুঝতা পারবা, জানরা এখন কুন জাগা থাকি ভিডিওটা কররাম। ইটা অইলো গি আর কুনু জাগা নায়, দুনিয়ার মাঝে সবচেয়ে বেস্ট জাগা যেটা, দুনিয়ার মাঝে সবচেয়ে ভালা জাগা যেটা, অউ জাগাটার মাঝে এখনকু এই ভিডিওটার মাঝে করর। আলহামদুলিল্লাহ, আল্লাহ শুকরিয়া, আল্লায় মেহেরবানি করছইন যেন আলহামদুলিল্লাহ, আল্লায় চান্স দিছইন, সুযোগ দিছইন আমার মতো একজন গুনাগার যেনে আল্লাহর ঘরর মাঝে আওয়ার। আলহামদুলিল্লাহ, আল্লাহ শুকরিয়া আদায় করি। আর অলসো শুকরিয়া আদায় করি যেনে আল্লায় আমারে মুসলমান বানাইছইন, আলহামদুলিল্লাহ। আপনারার লগে যে জিনিসটা শেয়ার করতাম চাইরাম, ইটা অইলো গি আসলে আর কিচ্ছু না, ইটা অইলো গি মউত। আমার জীবনে একদিনে অতটা জানাজার মাঝে অ্যাটেন্ড করা আমার জীবনে আর সম্ভব অইছে না, একমাত্র অনো আওয়ার কারণে সম্ভব অইছে। আর এই জিনিসটা অইলো গি একদিনে 11 বার জানাজার মাঝে অংশগ্রহণ করা, সুবহানাল্লাহ। 11 বারটা কিলাখান আপনারারে কই, ফজর বাদে জানাজা অইছে, জোহর বাদে জানাজা অইছে, আসর বাদে জানাজা অইছে, মাগরিব বাদে জানাজা অইছে, এশা বাদে জানাজা অইছে, এর বাদে তারাবি নামাজর 10 রেকাত বাদে জানাজা অইছে, এর বাদে তারাবির 20 রেকাত বাদে জানাজা অইছে, বিতির বাদে জানাজা অইছে, সুবহানাল্লাহ। 11 বার জানাজা অইছে, সুবহানাল্লাহ। কুল্লু নাফসিন যায়িকাতুল মাউত, every soul will taste of death। আমরা সবে জানি একদিন মউত অইবো, বাট আমরা জানি না কুন সময় মউত অইবো, কিলাখান অইবো, বাট আমরা সবে জানি মউত অইবো। সো আমি সবরে অউ জিনিসটা রিকোয়েস্ট করমু, চিন্তা করি দেখউক্কা, মউত যেদিন আমরার অইযিবো, ইদিন কিন্তু আর কুনু হেল্প অইতো নায়, কেউ আমরারে কুনু হেল্প করতো নায়। সো মউতর বাদে আমরা সব আমরার নিজর যে নেক আমল আছে, হয়তো নেক আমল নাইলে যে বদ আমল, অউ দুইটার মাঝে একটু আমরার লগে যাইবো। সুবহানাল্লাহ। আমি স্পেশালি রিকোয়েস্ট করমু, আমরার যেরা ইউকের মাঝে আছইন, মিডল ইস্টর মাঝে আছইন, যেরা ইউরোপর মাঝে আছইন কিংবা বাংলাদেশর মাঝে যেরা আছইন, আপনারা সবরে আমি অউ জিনিসটা রিকোয়েস্ট করতাম চাইরাম। দেখউক্কা, আমরা অনেক জাগাত হলিডেত যাই, অনেক জাগাত আমরা ফ্যামিলিরে লইয়া হলিডেত যাই। আমরা কিতা পারি না নি আমরা প্ল্যান করতাম বছরো একটা বার আমরা আল্লাহর ঘরো আইতাম? ইনশাআল্লাহ আমরা পারি চাইলে। কিলাখান পারি আপনারারে একটা আইডিয়া যদি দেই, ইখানো আইতে অইলে কিন্তু বেশি খরচ লাগে না, বেশি কষ্টও লাগে না, পয়সাও বেশি লাগে না। একমাত্র লাগে আপনার ইন্টেনশন। আপনে ইন্টেনশন করউক্কা, বাকি দেখবানে সব কিছুর ব্যবস্থা আল্লায় করি দিবা। কিলাখান করি দিবা, ইটা আল্লাহু আকবার। আপনারা একবার ইন্টেনশন করিয়া দেখউক্কা, বাদে বুঝতা পারবা। আপনারারে স্মল একটা আইডিয়া দিতাম চাই, যে আইডিয়াটা অইলো গিয়া, যদি আপনারা প্রত্যেক মাসো মাত্র 100টা পাউন্ড করিয়া আপনারা একটা পটর মাঝে থওয়া অয়, দেখা যাইবো বছরো এই আল্লাহর ঘরো আওয়ার লাগিয়া আর নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা শরীফ মদিনাত যাওয়ার লাগিয়া আর কুনু কষ্ট অইতো নায়। সো আমি সবরে রিকোয়েস্ট করমু, প্লিজ, দেখউক্কা, দুনিয়ার একদিন আছে, আরবার শেষ অইযিবো, মউত আইলে সব কিছু শেষ অইযিবো। সো মউতর আগে আমরা কুন জিনিসটা লইয়া যাইতাম? হাদিস অইলো গি, যে মানুষে আল্লাহর ঘরো আইবা, আল্লাহর ঘরো জিয়ারত করবা, আর ইখানোর মাঝে স্পেশালি রামাদানর মাঝে কওয়া অইছে যে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, ইখানো আইয়া যে একটা উমরা করবা, যে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে উমরা করলে যে ফজিলত, যে সওয়াব, অউ সওয়াবটা মিলবো। সো আমরা কেনে ই চান্সটা লই না? আর স্পেশালি যেরা আমরা ইউরোপর মাঝে আছি, যেরা আমরা লন্ডনর মাঝে আছি, এর বাদে ইভেন দুনিয়ার যে জাগাতউ আছি, আমরা যেরার তৌফিক আছে, আপনারা সবে জানইন, আমরার হজ অইলো গি একটা ফরজ এবাদত, আর এই ফরজ এবাদত আমরা সবে একদিন না একদিন করা লাগবো। আর যার উপরে হজ ফরজ অইগেছে, আর তাইন যদি এই ফরজ ইটা আদায় করইন না, কাইল কিয়ামতর দিন ইটার লাগি দায়ী অইবা। ইভেন তাইন, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইটা কইছইন, তাইন ইহুদি অইয়া মরউক্কা নায় নাসারা অইয়া মরউক্কা, চিন্তা করি দেখরানি। সো আপনে চিন্তা করবা, হয়তো আমার ফুয়া বড় অইছে, ফুড়ি বড় অইছে, তারারে বিয়া দিমু, বিয়া দিয়া বাদে আমি হজো যাইমু। আপনে চিন্তা করি দেখউক্কা, আপনে যেন হায়াতে বাঁচবা, কুনু গ্যারান্টি আছে নি? এই যে জানাজা অকল পড়া অর প্রত্যেক দিন ইখানোর মাঝে, কুনু সময় বাইচ্চাইন্তর পড়া অয়, বেটাইন্তর, বেটিন্তর। আমি এক চাচার লগে মাতছিলাম, তাইন কইছইন, এভরি টাইম যেন জানাজা পড়া অয়, কুনু সময় 10 জনর, 20 জনর, 15 জনর, এইরকম করিয়া পাঁচ জনর, তিন জনর, দুই জনর জানাজা পড়া অয়, কন্টিনিউ পড়া অয়। ভাই, চিন্তা করি দেখউক্কা, কুনদিন আপনার আমার মউত অইযিবো, মউত অইগেলে আমরা সবতা থুইয়া যাইমু গিয়া, আমরার নেক আমলটা লইয়া যাইতাম অইবো। সো আমরার যে সবচেয়ে বড় যে জিনিসটা হেল্প করবো আমরার মউতর বাদে, এই জিনিসটা অইলো গিয়া কুরআন। আর কুরআনর মাঝে একটা সূরা আছে, আপনারা সবে জানইন, যে সূরাটা অইলো গি সূরা মুলক। যে মানষে সূরা মুলক এভরিডে তিলাওয়াত করবা, কইছইন এই সূরা মুলকে আপনারে হেল্প করিয়া কাইল কিয়ামতর দিন কয়বরো হেল্প করবো, আপনারে আরশো মানে হেল্প করবো, আপনারে সূরা মুলকে সুপারিশ করতে করতে আপনারে জান্নাতো লইয়া যাইবো। সুবহানাল্লাহ। আর এই সূরা মুলক পড়তে মাত্র লাগে 5 মিনিট, যেরা মুখস্থ অইগেছে পড়তে পড়তে তারার মাত্র লাগবো 3 মিনিট। সো আমার রিকোয়েস্ট রাখবো, আপনারা যেরা এই ভিডিওটা দেখরা, প্লিজ আপনারা নিজে আমল করুকা, আপনারা ফ্যামিলি যেরা আছইন সকলরেও জিনিসটা কইবা, যেন সূরা মুলকটা everyday at least একবারটা পড়তা, স্পেশালি কইছে নাইট টাইম। চিন্তা করি দেখো, আমরা দিনো রাইতকু কত ঘন্টা সময় পাই, 1 ঘন্টার মাঝে সূরা মুলক পড়তাম পারি না নি, মাত্র 3 মিনিট। চিন্তা করি দেখো, সুবহানাল্লাহ। আর সূরা মুলক পড়তে পড়তে দেখো মুখস্থ অইযিবো ইনশাআল্লাহ। আর একটা যে জিনিস নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে সময় স্পেশালি রামাদানর লাস্ট বেজুড় রাইতো কিংবা রামাদানো কিংবা সব সময় পড়উক্কা, যেন اللهم إنك عفو كريم تحب العفو فاعف عنا يا كريم، اللهم إنك عفو كريم تحب العفو فاعف عنا يا كريم। আর কইছইন জান্নাত চাইতা, আর জান্নাত চাইলে কইছইন কুন জান্নাত চাইতা? জান্নাতুল ফেরদাউস। ربنا إنا نسألك الجنة وجنة الفردوس ونعوذ بك من النار। যে সময় আপনে জান্নাত চাইবা, তিনবার চাইবা। হাদিস অইলো গি, যে মানষে জান্নাত আল্লার গেছে চাইন আর জান্নাত তিনবার চাইন, জান্নাতে ডাকিয়া উঠিয়া কয়, "ও আল্লাহ, আপনার এই বন্দারে জান্নাত দিলাউক্কা।" আর যে সময় জাহান্নাম থাকি আপনে তিনবার পানা চাইবা, জাহান্নামে ডাকিয়া কইবো, "আল্লাহ, তারে জাহান্নাম থাকি মাফ করি দিলাউক্কা।" সুবহানাল্লাহ। প্লিজ, প্লিজ, আপনারা যেরা এই ভিডিওটা দেখরা, আপনারার গেছে রিকোয়েস্ট রাখবো, আপনারা ফ্যামিলির সকলরে এই দুইটা দোয়া স্পেশালি হিকাইয়া দিবা, তিনটা দোয়া। একটা অইলো গি, ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار। আরেকটা অইলো, اللهم إنك عفو كريم تحب العفو فاعف عنا يا كريم। আরেকটা অইলো গি, ربنا إنا نسألك الجنة وجنة الفردوس ونعوذ بك من النار، اللهم أجرنا من النار। আর বেশি বেশি করি আল্লার জিকির তসবিহ করুকা। ইগুন করতে কিন্তু পয়সাও লাগতো না, সময় লাগতো না। এই দোয়া অকল আর সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, সুবহানাল্লাহি ওয়া বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম। ইগুন কিন্তু করতে পয়সা লাগে না। ইভেন আপনে যদি আরো জনরে হিকাইন, মনো রাখবা, যত মানষে এই জিনিসটা পড়বো, যত মানষে এই জিনিসটা আমল করবো, ইটার সম্পূর্ণ সওয়াব কিন্তু আপনে পাইবা। সো প্লিজ, আপনে কেনে আমি এই বালা কামর মাঝে অংশগ্রহণ করি না, আর সকলরে আমরা কই না? প্লিজ, প্লিজ, আমার রিকোয়েস্ট থাকবো, আপনারা সকলরে রিকোয়েস্ট থাকবো যেন আপনারা এই জিনিসটা কইবা, আর এই জিনিসটা নিজে পয়লা আমল করবা, আর আপনারার আত্মীয় স্বজন, ফ্যামিলি, যারে আপনারা বেশি বালা পাইন, আপনারা তারারে কইবা। চিন্তা করতা পারতা না, ইখানো আইয়া আমি অনেক জিনিস সারপ্রাইজ অইছি। এর ভিতরে একটা যেটা কইলাম, জানাজা, অতটা জানাজা এভরিডে পড়র, প্লাস আরো সারপ্রাইজ অইছি, কিছু ভাইয়াইন্তর চউখ নাই, সুবহানাল্লাহ, কিন্তু তারাও ইখানো তোয়াফ কররা। অনেক ভাইয়াইন্ত আছইন, তারার দিও পাও নাই, আমি তারার লগে মিট করছি, যেনে তারার দিও পাও নাই, কিন্তু এর বাদেও তোয়াফ কররা, সুবহানাল্লাহ। আল্লায় আপনারে আমারে যারারে চউখ দিছইন, আর আমার, আল্লাহু আকবার, আর আমি যে ঘর দেখি আমি প্রত্যেক দিন নমাজ পড়ি, অউ ঘররে দেখার কিতা আমার শখ লাগে না নি? আল্লাহু আকবার। দুনিয়ার কত জাগা গিয়া আমরা দেখি, আমরা বাংলাদেশো যারা স্পেশালি ইউকের মাঝে আছি, মিডল ইস্টো আছি, কিংবা ইউরোপর মাঝে আছি, আমরা বাংলাদেশো প্রত্যেক বছর যাই, আলহামদুলিল্লাহ যাউক্কা। কেউ 2 বছরে যাই, আমরা ফ্যামিলি আছইন, আত্মীয় স্বজন আছইন, মা বাপ আছইন, গিয়া দেখাত যাইরাম। কিন্তু অনেকর কেউও নাই, এর বাদে আমরা যাই, কেনে মায়ার টানে যাই। ইখানোর কিতা মায়া নাই নি? যে ঘর আল্লার ঘর, যে ঘরো কাবা কইছইন দুনিয়ার ফার্স্ট ঘর, যে ঘরর মাঝে ইনো আইয়া দোয়া করলে দোয়া কবুল অয়, এই ঘরো কিতা আমরার মায়া লাগে না? সুবহানাল্লাহ। প্লিজ, এই ঘর কিতা আমরা চউখ দি দেখার ইচ্ছা করে না? এই পাও দি আমরা কত জাগাত যাই, এই পাও দি কিতা আমরা চেষ্টা করি না আমরা এই জাগাখানতাত আটিয়া আইতাম, এই জাগার মাঝে তোয়াফ করতাম? ওই দেখউক্কা চাইন, বেটা বেটিন, ভাই বইন, আর সবে তোয়াফ কররা, সুবহানাল্লাহ। অনেকর চউখ নাই, অনেকর পাও নাই, অনেক ডিসেবল, বাট ইনো তোয়াফ কররা। আল্লাহু আকবার। দোয়া করি আপনারা যারা আমার গেছে দোয়া চাইছলা, এবার টেক্সট করি চাইছইন, ফ্যামিলির মাঝে, আত্মীয় স্বজন, যে যেভাবে দোয়া করা লাগে কইছইন, আল্লার গেছে দোয়া করি, আল্লায় প্রত্যেকর দোয়ারে কবুল করুকা, আর আল্লায় আমরারে জাযা দেউকা, আর আল্লায় আমরারে সবরে যারারে আওয়ার তৌফিক দিছইন, আল্লায় বারবার আওয়ার তৌফিক দেউকা, আর যারা আমরা আইতাম পারছি না, আল্লায় তারারে সুযোগ করি দেউকা, আইতাম পারতাম। সবচেয়ে বড় জিনিস অইলো গি, আমরার হার্টর মাঝে যদি আওয়ার মনর শখ লাগে না, তা অইলে ইনো আওয়া সম্ভব অইতো নায়। সো আল্লায় আমরার দিলর ভিতরে এই শখটা পয়দা করি দেউকা, যাতে আমরা ইনো আইতাম। আল্লায় আমরারে এই সুযোগও করি দেউকা, তৌফিক দেউকা। আল্লায় আমরারে সব রুজি রোজগারর মাঝে বরকত দেউকা। আমার মাতো কথার মাঝে যদি কুনু ভুল ত্রুটি বেয়াদবি অইয়া থাকে, আপনারা প্লিজ মাফ করি দিবা। এই ভিডিওটা একমাত্র করার উদ্দেশ্য অইলো গি আমার নিজর সেলফে রিমাইন্ডার দেওয়া, প্লাস যদি আমার উসিল্লায় আরও এই ভিডিওর উসিল্লায় যদি অন্য কুনু ভাই বইন অকলর কুনু ফায়দা অয়, তো হয়তো আমার থুড়া লাভ অইবো, আর বাট সবচেয়ে বড় যে জিনিসটা লাভ অইবো আমরার, আমরা এক, মানে নেকি যেটা আপনারা যদি কেউ আমল করইন, হয়তো আমি থুড়া সওয়াব পাইমু, একমাত্র ওটা উদ্দেশ্য, আর কুনু উদ্দেশ্য না। আপনারা সবে আমরার লাগি দোয়া করবা, আল্লায় আমরা সকলর নেক আমলরে, রমাদানরে, ইবাদত বন্দেগি সবরে কবুল করুকা। এগেইন কইরাম, যদি আমার কথা থাকি কুনু ভুল অইয়া থাকে, প্লিজ, প্লিজ আপনারা মাফ করি দিবা। আর আপনারা দোয়া করবা একে অন্যর লাগি, যাতে, কারণ আপনে যে সময় আরকজনর লাগি দোয়া করবা, আল্লায় আপনার লাগি দোয়া করবা, সরি, ফেরেশতায় আপনার লাগি দোয়া করবা। সো আমরা দোয়া করতে আর পয়সাও লাগে না, বুঝছইন নি? নিজে নিজে আটতে বইতে দোয়া করতাম পারি। লাস্ট যে জিনিসটা কইয়া দিমু আপনারারে, যেনে কন্টিনিউ আল্লাহর জিকির করুকা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাকা আল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আন লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক, ইন্নাহু হুয়াল গাফুরুর রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।